นึ่งไก่ตัวใหญ่ๆ ข้าวเหนียวร้อนๆ สวัสดีค่ะ มาเด้อ มากินนึ่งไก่นำอ้าย นึ่งไก่เป็นโตเลย กินไก่เป็นโตเลยอ้ายนะ เบิ่งนี่จ้ะ นี่ พี่สเตอร์เราหัว ข้าวเหนียวฮ้อนๆ เนาะค่ะเนาะ มาเด้อจ้า มากินข้าวนำอ้ายจ้ะ เด้อจ้ะ make noise เจ็บคอ นอนคอตกหมอน ข้าวเหนียวฮ้อนคัก นึ่งนิดเดียว นึ่งไก่ ใช้เวลาเกือบชั่วโมงกว่า อ้ายคิดว่ามันบ่สุก มันก็เละ ก็คือเบิ่งเป็นเกร็งๆ เลย แล้วอ้ายเจ็บคอแฮง เป็นแก้วอ้ายอยู่บ่ แล้วก็มีเห็ดเข็มทอง เห็ดเข็มทอง เห็ดเข็มทองเลยจ้ะ โอ้ย แจ่วส้มด้วยเนี่ย แซ่บ ถูกใจหลาย ชิคเก้น ในหันตูดหาเลย ยาสมุนไพร ผักอะไรนะ ไปซื้อของมาเกร็งหมดคอนี่เจ็บแฮง ทรมานสุดเลย ฝนตกพร้อมมื้อนี้ พายุเข้าจ้ะ ได้ฝน ฝนตก บ่ฮอดโลจ้ะ 8 กรัม 850 กรัม ข้าวก็ฮ้อน ไก่ก็ฮ้อน มาเด้อ มากินข้าวนำอ้ายเด้อ อ้ายนึ่งเผื่ออยู่แล้ว กินบ่หมดปลา หลาย มักกินคัก เห็ดอันนี้ กินกับเนื้อย่างก็แซ่บ คันหน้าโลดกินข้าว ถ้ามี 10 มือนี่คงดีเนาะ ก็คืออยากจับนั้นจับนี่เลย เปื่อยคักอันนั้น ไก่ตัวหนึ่งนี่ถูกจ้ะ 6,000 วอน จักบาท 200 ประมาณ กินได้สามสี่คาบนั่นน่ะ บ่แน่ใจ นกแต่ บ่มีการตัด มื้อนี้อ้ายไปซื้อไก่นะจ๊ะเนาะ ไปซื้อของอยู่ห้าง ลมก็ค่อนข้างแฮงเลย เขาประกาศระวังพายุไต้ฝุ่น เพราะว่ามันมาจากทางญี่ปุ่นนำนะจ๊ะเนาะ แต่ว่ามันสิผ่านทางอ้ายอยู่ ก็ระวังอยู่เบิดมื้อ บ่เห็นมาอ้ายก็เลยไป ลมแฮงขนาดเลย ความโชคดีของอ้ายเอา อ้ายย่างไปเนาะ ย่างไปนี่ก็ถือว่าไกลเติบ ไปกลับอะ เกือบ 6 โล ไป 3 โล มา 6 โล แต่ขามาของหลายก็เอาแท็กซี่มานะคะ เงินเยนนะจ๊ะ ปลิวมาหาอ้าย ติดกับฝั่งพุ้น ปลิวมาหาอ้าย คิดเบิ่งอะ 10,000 เยนอะ 300 บาท อ้ายเลยว่า อ้ายคือโชคดีแท้เนาะว่ะ คนสิได้เงินนะแม่ อ้ายเลยว่า อ้ายก็เลยเก็บไว้จ้ะ บ่ใช้ดอก มันเป็นความทรงไปเลย มันขนาดเลยไป คลิปอยู่แล้วสิบ่เฮ็ดฮอด 15 นาทีละ 10 นาทีก็สิไปแล้วจ้ะนะ สินะ ว่ามันตลอด แต่ว่าฝาก 15 นาที ครึ่งชั่วโมงก่อนนะ ว่าสิตำกินกับไข่ ตอนเที่ยงก็กินตำบักหุ่งแล้วก็เลยเซา จะได้เอากินเป็นแจ่วนะจ๊ะเนาะ ปีกไก่ อาจจะได้ไหม อาจจะไปเบิ่งดอกเสาร์อาทิตย์นะ ก็ให้มันมีอรรถรสในการกินนะจ๊ะ เอาไปเบิ่งเขากินใส่ไม้เป็นตาแซ่บเลยฮะ โอ้ เผ็ด กินซ่าเลยนะเนี่ย อันนี้เบิ่งหน้าตา เป็นตากินเผ็ดเก่ง แต่กินเผ็ดบ่เก่งเลยจ้ะ เป็นคนบ่ค่อยกินเผ็ด ถ้าเอาเม็ดมันเผ็ดเลยจ้ะ น่าฮะ เผ็ดอันนี้นะ เกินบ่ดีนะ ไหลลงคอเลย ระวัง อันตรายอยู่เลย เป็นเข็มทอง เพิ่นลื่นนะจ๊ะเนาะ 10 นาทีแล้ว ข้าวเกือบหมด อิ่มพอดี บ่อิ่มหรอก ตี 2 3 คำก็สิไปแล้วนะจ๊ะ แต่อยากให้คลิปมันพีคเลยทั้งหลาย อ่ะ คือนั่นอะ กินเร็วเนี่ย เพิ่งกินเลย เผ็ด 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 ไปเลยเด้อ หายังกินพร้อมกันเลย อย่าให้ท้องฮ้องนะ เป็นโรคกระเพาะ อย่าเป็นห่วงเด้อ ขอบคุณทุกคนที่เข้ามาเบิ่งอาย ขอบคุณทุกคอมเมนต์และทุกกำลังใจที่มีให้อายมาตลอดเลยนะคะเด้อ ขอบคุณค่ะ เผ็ดแฮง